ปารมี หื้อก่อเป๋นเวียง สัจจะปารมีเป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี พระปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารผีสางไปเผตทุกตะเวท ถิตนางธรณี อัศจรรย์สืบเมื่อโผดจุ่งมาอนุญาตโผดโผดผู้ข้าแต๊ตี้ แม่ธรณี ผู้ข้านี้เล่าจื้อว่าลูกศิษย์ ปุทธเจ้าต๋นมีบุญสมปันอันมาก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นตึงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเหมือนดังปูนแสนอา ก็จักบ่มากระดาย ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สหับแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ามแผ่นดิน กันคาละเนิกกึ๊ดเถิงยังคุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีในวันนี้ยามนี้ แต่ดีๆ แด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม ทิสสะ มังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนนี้ ปราบเมืองผี มาจุเต้าปะโห เกินจินปราบ ปราบจินมา ร้อยเอ็ดปราสาท กูก็ปราบได้ ใต้ตื้นฟ้า เหนือหน้าแผ่นดิน เก๊าดินกูก็เป๋นน้ำ เก๊ากลางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปี๋ต๋าย ปายดินกูก็เป๋นดับเตียนกา ปราบใต้ฟ้า กูเตี้ยงปะกัวสัง โอมสหปะโตมังสวาหาย โอมเปจจาราม แผ่นดินดำไหววาวาด สายต๋าผีกาดกับหนีละคนดี ตูไว้ตี้นี้ อย่าเอาตวยหมู่ต้าน ตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมปันยากไร้ อันต้องเตียวพ่าย หื้อหนีไปสวาหาย ดุกะดาเจ้าพญา อันว่าภัยตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าไฟ ไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิ อุปัทวะกังวล มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียทอง เสียเงินเสียทอง จากภัยตังหลายบัดนี้ ข้าพเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลายหมายมีต้านผู้ฟัง กู้คู่กู้คน และเจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอเจ้าบ้านเจ้าจอง เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่ได้สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จงมีโชคลาภมั่งมีตุ้นเต้ากั๋นกู้คู่กู้คน เตี้ยงแต่ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขี ทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม เอาละศรัทธาญาติโยม แม่อุ๊ยป้อออกแม่ออก บรรดาป้ออุ๊ยแม่อุ๊ยป้อออกแม่ออก ปี้น้องคณะศรัทธา อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาพบปะศรัทธาเป๋นประจ๋ำทุกเจ๊าของวันอาทิตย์ ซึ่งวันนี้อาตมาภาพก็ได้รับความเมตตา ได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ ท่านประธานคลื่นสีขาว ผู้จัดการคลื่นสีขาวของเฮานั้น ได้มอบภาระหน้าตี้ในเจ๊าของวันอาทิตย์ ทุกเจ๊าวันอาทิตย์ ศรัทธาญาติโยม หื้อมาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาเฮา ต้านผู้ฟัง 7 วัน ก็จะมาพบปะศรัทธาญาติโยมแหมทุกเจ๊า ศรัทธา ถ้าอาตมาภาพบ่เมื่อยบ่ไข้ บ่เมื่อยบ่ไข้เนาะ ถ้าบ่มีภาระหน้าตี้ก็จะมาทำหน้าตี้ของอาตมาภาพ ต๋ามตี้ท่านรองเจ้าคณะอำเภอดอยหล่อ ท่านประธานคลื่นสีขาว ผู้จัดการคลื่นสีขาวเฮานั้นมอบหมายหื้ออาตมาภาพได้มาพบปะศรัทธาญาติโยม 10 นิ้วอาตมาภาพขอขอบพระคุณศรัทธาญาติโยมต้านผู้ฟังตังหลายตี้ได้เข้ามาผ่อตังเฟซตังไลน์ตี้ถ่ายทอดสดไปตั้งแต่เจ๊า ก็หันว่ามีอ้ายสิทธัตถ์ วาสนา บ้านต้นแหนหลวง แม่ติ๋ม แสนเป็ง อำเภอแม่วาง พร้อมกับในตั๋วเมืองเจียงใหม่หลายผู้หลายคน ตี้ได้เข้ามาผ่อแม่เอ้ยสุทธิวงศ์เขา ศรัทธาญาติโยม ตลอดเถิงแม่สิทธร เปรมจิต โยมสิรินทิพย์ บุญเลิศ ตลอดเถิงแม่พิสมัย ตี้ติดต๋ามต๋ามตวยอาตมาภาพฟังมาโดยตลอด ตี้เข้ามาตังเฟซตังไลน์ บุญใดกุศลใดศรัทธาญาติโยม ได้ฟังแล้วได้เปิดไว้ต๋ามหอต๋ามเฮือน ต๋ามตูบกาดก็ดี ในรถก็ดี เป๋นเปื้อนไปไหนเมื่อเจ๊านี้ก็ดี เป๋นเปื้อนไปยามไปจ่ายกาดก็ดี ก็ขอหื้อเป๋นบุญเป๋นกุศล ก็ขอขอบพระคุณแม่สุแก้ว เประปัญญา ตี้ได้เข้ามาผ่อในมาชมเตื้อดงหานาถ โอ้ ใผก็โทรมาเนี่ย เอ้า บ่ต้องโทรได้เนาะ เอ้า ฮับสาย เอ้า เจริญปอน กราบนมัสการเจ้า พระอาจารย์ บ่ได้ยินเมินนะเน่อ อยู่ตี้ไหน แม่อยู่ลำปางเฮ้ บ้านโถงหัวจ้าง ตำบลพระบาท โอ้ย แม่นะ ออกตลอดทุกเจ๊าวันติ๊ดนะแม่เน่อ ต๋อนนี้ก็อาตมาภาพก่ำลังจะอู้จ๋าธรรมะก่อนเนาะ เจ้า แม่ฟังเน่อ เดี๋ยวกั๋วบ่ตันเปิ้น เออ เป๋นหยัง โทรแล้วก็บ่ตัน เออ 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 ฟังก่อนเน่อ แม่จื้อหยัง แม่บัวไข่เจ้า แม่บัวไข่ฟังเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า แม่บัวไข่ลำปางเนาะ เจ้า อนุโมทนาสาธุ เอาฟังก่อนเน่อ เอ้า แม่บัวไข่เปิ้นกั๋วบ่ตัน เด็กหญิงบัวไข่ตั้งใจฟังครูจะอธิบายแล้วเน่อ ลืมไปละ ศรัทธาญาติโยม วันนี้อาตมาภาพจะเอาความสุข เอาความสุข เอาความสุขของคนเฮาตี้เฮาต้องก๋าน ศรัทธาญาติโยม คนเฮาถ้าจะหื้อมีความสุขเนี่ย จะต้องมีหกประก๋านนะ ศรัทธาญาติโยม จะไปว่าอาตมาภาพเนี่ยมาสั่งมาสอนเน่อ ศรัทธาญาติโยม ฮู้สึกว่าวิทยุของวัดดังแล้ว ศรัทธาญาติโยมฟังในห้องนะ ความสุขของ อยากหื้อมีความสุข ความต้องก๋าน เฮาอยากมีความสุข เฮาต้องมีหกประก๋านนะ ศรัทธาญาติโยม มีหกประก๋านตี้จะได้อู้ได้จ๋าหื้อศรัทธาญาติโยม บางครั้งครูบาอาจ๋ารย์ก็มาอู้มาจ๋าพ่องแล้ว อยากหื้อมีความสุขต้องมีหกประก๋าน นึ่ง มีอะหยังพ่อง อี่ป้ออี่แม่ ถ้าใผขาดหกประก๋านเนี่ย บ่มีความสุขเน่อ นึ่ง คนนั้นจะต้องมีจิตใจ๋ดี สอง คนนั้นจะต้องมีความกึ๊ดดี สาม คนนั้นจะต้องมีกำอู้ดี สี่ คนนั้นจะต้องเป๋นคนทำความดี ห้า จะต้องเป๋นคนมีอารมณ์ดี หก จะต้องคบคนดี เนี่ย ศรัทธาญาติโยม อยากหื้อเฮามีความสุข เฮาต้องมีหกประก๋านนี้ นึ่ง จิตใจ๋ดี ศรัทธาญาติโยม อี่ป้ออี่แม่ คนเฮาใดตี้มีจิตใจ๋บ่ดีเนี่ย กึ๊ดอิจฉา กึ๊ดบ่ดีกับคนอื่นเนี่ย ศรัทธาญาติโยม โอ้ ศรัทธาโดยอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังของอาตมาภาพ อาตมาภาพเนี่ยภูมิใจ๋เน่อ ศรัทธาญาติโยม ภูมิใจ๋อย่างใด ศรัทธาญาติโยม อี่ป้ออี่แม่เนี่ย เป๋นคนตี้มีจิตใจ๋เมตตาเผื่อแผ่คนนั้นคนนี้ ศรัทธาญาติโยม จิตใจ๋ของคนฮะเป๋นเรื่องตี้สำคัญนะ ศรัทธาญาติโยม ตี้อาตมาภาพว่าคนเฮานั้นจะเกิดมามีสองอย่างตี้เฮาได้เป๋นคู่เป๋นคนเนี่ย ศรัทธาญาติโยม เกิดเฮาเนี่ยมีอยู่สองอย่าง ตี้คนเฮาเนี่ยเกิดมาแล้วมีอยู่สองอย่าง คือมีตี้เฮาได้มาติดตั๋วเฮามา คือนึ่ง จิตใจ๋ดีและสมองดี ศรัทธาญาติโยม จิตใจ๋เนี่ยเป๋นส่วนต้นกำเนิดนึกกึ๊ดจะทำอะหยังก็ต๋าม จะเยียะทำดีก็ต๋าม ทำบ่ดีก็ต๋าม ก็ล้วนออกมาจากมันสมองของเฮาหมด ศรัทธาญาติโยม อย่างตี้อาตมาภาพอะ อยากมีความสุข เฮาเกิดมาแล้วเนี่ย เฮาจะไปไหว้หยังก็ต๋ามเต๊อะ เฮาจะฟังตุ๊เจ้าวัดไหนก็ต๋ามเต๊อะ ถ้าเฮาบ่มีหกประก๋านเนี่ย บ่ตึงมีความสุข นึ่ง จิตใจ๋ดี กึ๊ดดีกับคนตี้อยู่ต่อหน้าเฮา ถ้าเฮากึ๊ดบ่ดีเนี่ย ศรัทธาญาติโยม ทำหื้อเฮาน่ะเศร้าโศกสร้อย ทำหื้อเฮาอยู่บ่ม่วนกิ๋นบ่หวาน ทำหื้อสะปะสะปาน หื้อเฮาจิตใจ๋หดหู่ตะตั้งนานา อาตมาภาพเนี่ย สมัยก่อนนี่ก็กึ๊ดจิตใจ๋แบบตี้ว่า เออ กึ๊ดเป๋นอันนั้น กึ๊ดเป๋นอันนี้ แต่บ่าเดี่ยวนี้อาตมาภาพกึ๊ดดีต่อทุกคน แม้นว่าคนนั้นจะเป๋นคนบ่ดีก็ต๋าม คนดีก็ต๋าม เพราะว่ามันก็เกิดมาเป๋นมนุษย์ บางครั้งจิตใจ๋ของคนเฮาเนี่ย เมื่อได้คนดีๆ เนี่ย อู้จ๋าหื้อ มันอาจจะพัฒนาขึ้นก็ได้ เนี่ย จิตใจ๋ดี ศรัทธา จิตใจ๋คนนั้นจะต้องเผื่อแผ่เมตต๋ากับคนตังหลายตี้ตกทุกข์ได้ยาก ตุ๊กข์ของคนเฮาเนี่ย อี่ป้ออี่แม่ มันบ่ใจ้หนีไป มีแค่สองประก๋านเนี่ย ตุ๊กข์ก๋ายพอทนได้ แต่ตุ๊กข์ใจ๋เนี่ยทำทนยากนะ ศรัทธาญาติโยม กิ๋นบ่าเหล้านอนบ่หลับ โรคภัยไข้เจ็บก็จะมาเบียดเบียนเนี่ย ความตุ๊กข์ของคนเฮานะ เพราะฉะนั้นเฮาต้องมีจิตใจ๋ดี กึ๊ดดีกับคนตังหลาย ตี้เปิ้นได้อยู่ใก้อยู่นี้เฮา ศรัทธาญาติโยม อันนี้อาตมาภาพจึงว่า อยากได้มีความสุขก็ต้องมีหกประก๋าน นึ่ง จิตใจ๋ดี สอง กึ๊ดดี ศรัทธาญาติโยม จะอยู่กับใผก็ต๋าม อยู่กับหมู่หลายก็ต๋าม คนเฮาเนี่ยมันต้องอยู่กับหมู่หลายอยู่แล้ว ต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋นอยู่แล้ว ศรัทธาญาติโยม เฮาต้องกึ๊ดดี เมื่อเฮาอยู่ตวยกั๋น เป๋นผัวเป๋นเมียก็ดี เป๋นลูกเป๋นหลานก็ดี เฮากึ๊ดดีไว้ก่อน จิตใจ๋เฮาก็จะเบิกบาน ศรัทธาญาติโยม กึ๊ดดีก็ปากั๋นไปกิ๋นไปตาน อย่างบรรดาศรัทธาญาติโยมเนี่ย จิตใจ๋ดี ก็ได้ปากั๋นเมื่อคราววันตี้ 10 พฤศจิกาตี้ผ่านมาเนี่ย ศรัทธาญาติโยม จิตใจ๋อี่ป้อดีลอ ดีลอ โอ้ กูจะไปกิ๋นไปตานฮ่วมกับพระครูวรธรรมนาถวัดหนองเหียงก่อนเนี่ย ปากั๋นมาเป๋นหมู่เป๋นคณะ กึ๊ดดี เมื่อทำบุญไปแล้ว เปิ้นก็จะไปกิ๋นไปตาน ไปกึ๊ดไปสร้างต่อไป อย่างอาตมาภาพเนี่ย โอ้ ขอบพระคุณอนุโมทนาโยมเจ๊หมวยนี่ ตี้วัดบ้านตลาดแม่แก้ดน้อย อาตมาภาพเกยไปร่วมกิ๋นร่วมตานตี้วัดแม่แก้ดน้อยลอ เปิ้นมีธรรมสัญจร อาตมาภาพก็ไปร่วมกับเจ๊หมวยเนี่ย เนี่ยกึ๊ดดีอะ โอ้ เปิ้นสร้างบุญ เฮาก็ไปสนับสนุน เฮามีนัก เฮาก็ไปสนับสนุน อยู่อั้นก็มีความ บ่ได้ไปเยี่ยมไปเยียน นี่ก็ได้บุญนะ ศรัทธาญาติโยม แล้วก็เจ๊โยมสมพรรัตนังเนี่ย สองครั้งละ กับเจ๊หมวยเนี่ย ศรัทธาญาติโยม เปิ้นมาเป๋นประธาน เปิ้นมาเติมมาแท่ง ก็ปากั๋นมาอย่างวันนั้น โอ้ เปิ้นมาแต๊มาว่า ศรัทธาญาติโยม ศรัทธาหนองเหียง โอ้ เปิ้นลุกตี้ไหนมากั๋นนักหลายอะ แม่จันเพ็ญ คำโพธา ปี้น้องเมืองฝาง แม่จงดี แม่บัวผัด แม่ศรีธร ชัยประการ แม่สาวรักษ์ แม่ศรีวิไล แม่ป้าติ๋ม แสนเปง เปิ้นเอาโฮงทานกั๋นมาเนาะ ศรัทธาญาติโยม อันเนี้ยเพราะว่า คิดดีและจิตใจ๋ดี จ๋นอาตมาภาพนะ ศรัทธาญาติโยม กฐินปี๋นี้ได้ 596,248 ก็ผลงานหมู่เนี้ย ศรัทธาญาติโยม เฮาคิดดีแล้ว แต่เมื่อเฮากึ๊ดเถิงรายจ่ายมากั๋นนะ เพราะเป๋นหนี้กับร้านพ่อวัดหนองเหียงเนี่ย ศรัทธาญาติโยม แปะของมาปี๋นึ่งนะ ปี๋นึ่งได้จะจ่ายครั้งนึ่ง ถ้ากฐินแล้วก็จ่าย จ่ายก้าร้านสร้างวัดสร้างวา ซื้อสีมาตาหั้น ซื้อซ่อมแซม เพราะอาตมาภาพเป๋นคนตี้ว่า ตุ๊เจ้าต๋นว่า โอ้ อันใดมันลุ มันเนี่ย อาตมาภาพจะซ่อมเลย บ่หื้อมันได้เสี้ยงนัก ก็ได้เป๋น 90,000 ปู้น 91,729 บาท ปี๋นึ่งจ่าย ปี๋นี้จ่ายไป 90,000 นะ ศรัทธาญาติโยม ก้าร้านตี้อาตมาภาพได้เอาข้าวเอาของมาสร้างเนี่ย ปี๋นึ่ง 90,000 ป๋าย รายจ่ายตึงเรื่องพิมพ์บ่ซองก็ดี ซื้อนั้นมาแจกก็ดี 156,229 บาทเนี่ย เหลือเงินสุทธิตี้จะใจ๊อยู่กับวัดปี๋นี้ ศรัทธาญาติโยม 404,519 บาท แต่ว่าวันซืนเนี่ยไปซื้อก๋องเมืองเซิงแหม 50,000 บาท ศรัทธาญาติโยม ก็เหลือ 300,000 กว่า ตี้เอาไปแก้ก้าน้ำก้าไฟ เพราะว่าได้ใจ๊ก้าไฟเดือนนึ่งนะ ศรัทธาญาติโยม ก้าไฟวัดหนองเหียงเนี่ย โอ้ ก็เสี้ยงนัก เดือนนึ่งเสี้ยงประมาณ 2,000 เถิง 1,500 บ่ลด 2,000 และบ่ลด 1,500 ศรัทธาญาติโยม เพราะว่าอากาศมันบ่ดี มันบ่เหมือนแต่ก่อนเนาะ ศรัทธาญาติโยม อาตมาภาพนะ มาอยู่วัดหนองเหียงสมัยก่อนเนี่ย ศรัทธาญาติโยม โอ้ บ่ต้องมาเปิดพัดลมเปิดแอร์ บ่าเดี่ยวนี้ เอ้า บรรยากาศมันบ่ค่อยเป๋นท่า ศรัทธาญาติโยม ค่ำมาก็เตื้อมีกลิ่นก้อย มีอะหยังพ่องเนี่ย เป๋นเรื่องธรรมดาเนาะ อยู่ก้อยลอ ควันพ่องเนี่ย อาตมาภาพเขาชอบควันลอ ก็จะเป๋นต้องเปิดเครื่องปรับอากาศอย่างเงี้ย ศรัทธาญาติโยมเถิงอยู่ได้ เนี่ย ศรัทธาญาติโยม เฮาจิตใจ๋ดี เฮาคิดดี คิดทำดีเนี่ย อาตมาภาพอนุโมทนาโยมหลายผู้หลายคนตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด สาม อู้ดี ศรัทธาญาติโยม ก๋านอู้ดีเนี่ย ศรัทธาญาติโยม เฮาจะไปหลงกำอู้คนเน่อ ไปหลงกำอู้คน อู้ดีก็คืออู้ตี้เป๋นมงคล ตี้อาตมาภาพอู้นะ เอาแม่ทิศเนี่ย บัวผันมีป้อ อ้าว อู้ดีเนี่ย บ่ใจ้ไปหลงกำอู้เปิ้นนะ เปิ้นจุหลอกเนี่ย เสี้ยงหมดตั๋วก็มีหลายคนนะ ศรัทธาญาติโยม ก็อู้ดีก็คืออู้เป๋นมงคล อู้เป๋นศีลเป๋นธรรม อู้กำสั่งกำสอนเอี้ย อันเนี้ยศรัทธาอู้ว่าอู้ดี ทำดี ก็ปาอี่ป้อไปทำดี สร้างความดี อย่างน้อย เฮาบ่ได้ไปกิ๋นไปตาน เฮาก็ไหว้พระสวดมนต์อยู่ตี้บ้านตี้จองฮะ ศรัทธาญาติโยม ไหว้พระอยู่ตี้บ้านตี้จอง มันก็จะเป๋นมงคลกับตนตั๋วเฮา ศรัทธาญาติโยม อารมณ์ดี ศรัทธาคนใดเป๋นคนตี้มีอารมณ์ดีเนี่ย ศรัทธาญาติโยม ก็จะเฒ่าจ๊า แก่จ๊า บ่ใจ้อยู่เมื่อเจ๊าใค่หัวเฮอะเฮอะเหิด นี่มันบ่ใจ้ อารมณ์ดีเกิดมายิ้ม เห็นลูกหลานก็ยิ้ม อารมณ์ดี อารมณ์เบิกบาน จะอารมณ์ขุ่นมัวออกมาใจ๊ ศรัทธาญาติโยม ทำหื้อชีวิตเฮาตกต่ำ คบคนดี ศรัทธาญาติโยม อย่างบรรดาอี่ป้ออี่แม่ ศรัทธาญาติโยมเนี่ย ก็คบคนดี คบครูบาอาจ๋ารย์หั้น โทรมาเหมาะ ศรัทธาฟั่งโทรมาแต่ก่าเนาะ ฟั่งโทรมาตึงนะ ศรัทธาญาติโยม อาตมาภาพจะอู้ปุดกับอู้ก๋างเนี่ย ถ้าจะปัดทิ้งก็บ่ดีเนาะ เอาใผโทรมา เอ้า บ่ใจ้ก่า ลุไปแล้วหั้น บ่ใจ้ได้นี้เนี่ย ปังมือไปต๋ำใส่นะ เอา แหมกำก้วยโทรเนี่ย ศรัทธาญาติโยมเนาะ 372 แต่ก็ได้โทร ตุ๊ลุงจะบอกหื้อโทรเน่อ คบคนดี ศรัทธาญาติโยม คบคนดี คนเฮาเกิดมาแล้ว ศรัทธาอยากมีความสุข มีหกประก๋านแล้ว คนเฮาก็บ่หนีจากบุญ บ่หนีจากบาป คนเฮาเกิดมาแล้ว ศรัทธาญาติโยม กรรมหนักตี้สุดนะ ศรัทธาญาติจะมีกรรมหนักกรรมเบาลอ บ่ใจ้ยกน้ำหนักนะ กรรมหนักมีสองอย่าง นึ่ง คือกรรมต่อป้อต่อแม่ สอง กรรมต่อวงศาคณาญาติวงศ์ตระกูล ศรัทธาญาติโยม อัน โอ้ นี่กรรมแต๊เน่อ ยังกิญจิกุสลังกัมมังเนี่ย กรรมใดตี้เป๋นกุศลอันใดอันนึ่งตี้ข้าพเจ้าได้กระทำแล้ว จ จงเป๋นส่วนแด่ต้านผู้มีพระคุณตังหลาย มีบรรดาและบิดาครูบาอาจ๋ารย์เป๋นต้น กรรมกับป้อกับแม่ กรรมบ่ถูกป้อกรรมบ่ถูกแม่เนี่ย ศรัทธาญาติโยม มันเป๋นกรรมใหญ่เน่อ เพราะฉะนั้นป้อแม่เฮาเนี่ยเป๋นคนตี้เลี้ยงดูเฮามา ตี้เปิ้นหื้อทรัพย์สมบัติเฮามา ป้อเฮาแม่เฮาหื้อทรัพย์สมบัติเฮามาก็คือหยัง จิตใจ๋และสมอง เนี่ย ศรัทธาญาติโยม กรรมของเฮาเนี่ยมันจะเกิดขึ้นทุกขณะตี้เฮาบ่ดีกับป้อบ่ดีกับแม่ เป๋นลูกอกตัญญู ศรัทธาญาติโยม ก็ทำหื้อเฮาเนี่ยบ่เจริญรุ่งเรืองเป๋นต้น ศรัทธาญาติโยม กรรมหนักสองอย่างคือกรรมป้อกรรมแม่ กรรมวงศ์ตระกูล นึ่ง กรรมป้อกรรมแม่ คือป้อแม่คือผู้ตี้หื้อกำเนิดเลี้ยงดูเฮามาทุกคน ศรัทธาญาติโยม เมื่อแรกเกิดมาต้านเป๋นคนแรกตี้หื้อข้าวน้ำแก่เฮา หื้อเสื้อผ้านุ่งห่มดูแลแก่เฮาเป๋นอย่างดี มดบ่หื้อไต่ ไฮบ่หื้อต๋อม ทะนุถนอมในก๋านฝึกอู้ฝึกจ๋า ฝึกเดิน ดูแลก๋านศึกษาเล่าเรียนของเฮา เฮาจะฮ้องไห้ เปิ้นจะรีบปามาหาทันที แม้ก่ำลังกิ๋นข้าวก็ดี หยุดทันที ศรัทธาญาติโยม หื้อความฮักอินดูเหนือกว่าใผๆ แหมตังหมด แม้ลูกเกิดมารูปร่างจะบ่ดีเป๋นหรือว่าอัปลักษณ์อย่างใดอย่างนึ่งก็ต๋าม ป้อแม่ก็ยังฮัก ลูกประพฤติบ่ดีก็ดี ก็ยังกึ๊ดอยู่เสมอว่าสักวันนึ่ง ลูกของเฮาเนี่ยจะได้เป๋นคนดี เป๋นของป้อของแม่ได้จื้นใจ๋ ถ้าต้านได้ทำกรรมชั่ว บ่ได้ดูแลป้อแม่ ป้อแม่สั่งสอนโต้เถียงต้าน ลูกอยู่ดีกิ๋นดี ป่อยหื้อป้อหื้อแม่อดๆ อยากๆ เมื่อต๋ายไปแล้วต้านตังหลายก็จะได้ไปใจ๊กรรมหนักตี้สุด อาจจะเกิดเป๋นสัตว์หิ่งหิ่งห้อยก็ดี เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาลูกหลานตานเต้าก็ดี กรรมอันตี้สองนั้น ศรัทธา กรรมกับวงศาคณาญาติ วงศ์ตระกูล ทุกคนเกิดมาแล้วจะต้องมีวงศ์ตระกูลหรือว่านามสกุล คือเผ่ากอของเครือญาติแต่ละคน ต้านทรงห้ามทำชั่วก็ทำหื้อวงศ์ตระกูลเดียวเฮาเนี่ย นามสกุลเดียวกั๋นเสียหาย เดือดร้อน ก๋านกระทำของตั๋วเอง กรรมผู้ตี้ได้สร้างไว้ เจ้าวงศ์ตระกูลก็ดี จะบ่ฮับเข้าวงศ์ตระกูลอีกชาติ ถ้าผู้ใดเกิดมาอีก กรรมจะติดต๋าม เกิดเถิงป้อเถิงแม่ เอาไปทิ้ง เอาไปขว้าง อันเนี้ยศรัทธาญาติโยม อี่ป้ออี่แม่ ตี้อี่ป้ออี่แม่เจ้า โอ้ ผิดปี้ผิดน้อง อันนั้นอันนี้ เพราะหยัง เพราะเฮาขาดความกึ๊ดดี อู้ดี ทำดี จิตใจ๋ดีเนี่ย ศรัทธาญาติโยม ตี้ปี้น้องจะผิดจะเถียง ก็กึ๊ดอิจฉากั๋นลอ ส่วนตั๋วอาตมาภาพเป๋นตุ๊เจ้าเนี่ย โอ้ มีสามปี้น้อง ศรัทธาญาติโยม อาตมาภาพเนี่ย ตึงบ่กึ๊ดมากกึ๊ดหลายว่า สักวันนึ่งเฮาก็คงจะไป เอาความดีดีกว่า สักวันนึ่งเขาคงจะหันความดีของเฮา บางคนท้อ ศรัทธาญาติโยม ข้าเจ้าเนี่ยทำกับปี้กับน้องอะ ปี้น้องทำกับข้าเจ้าเนี่ย เขาจั่งเดือดกั๋นลอ ศรัทธาญาติโยม เขาจั่งเดือดกั๋น ศรัทธาญาติโยม ถ้าเฮาก๊านน่ะ ศรัทธาญาติโยม ถ้าเฮายอมแป๊มัน ก็เหมือนกับเฮาแป๊ทุกสิ่งทุกอย่างนะ ศรัทธาญาติโยม สักวันนึ่งเขาคงจะหันความดีของเฮาก็ได้ เพราะฉะนั้นเฮาก็เอาแบบอย่างอย่างครูบาอาจ๋ารย์ฮะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์อย่างครูบาเจ้าศรีวิชัย เปิ้นบ่ยอมแป๊ในก๋านทำความดีลอ เนี่ย เพราะฉะนั้นเฮายอมแป๊บ่อย เพราะเฮาขาดธรรมะ ศรัทธาญาติโยม ขาดจิตจะเมตต๋าเป๋นต้น อันนี้อาตมาภาพมาอู้มาจ๋าหื้อศรัทธาญาติโยม ผ่อไปแล้วตี 5 นะ ศรัทธาญาติโยม อาตมาภาพก็จะเอาธรรมมาเตสน์หื้อศรัทธาญาติโยม แหมกำเฮาก้อยเปิดสายเน่อ ใผจะไปโทรหาอาตมาภาพเตื้อเน่อ ศรัทธาญาติโยม แม่บัวเงิน แม่บัวเงิน ใจชุ่มใจ แม่ดงรัก พิทองจา เนี่ย เข้ามาละ ศรัทธาญาติโยม แต่วันนั้นก็ไปเหล่ายาว ไปหื้อศรัทธาญาติโยมไปบรรเย็น บุญทาวงศ์ ใค่ก่ำลังปั่นรถถีบแม่หลวงเน่อ ศรัทธาญาติโยมเนาะ อาตมาแหมกำก็ขอบคุณแหมกำ ศรัทธาญาติโยม ขอบคุณต้านผู้ฟังตังหลาย เมื่ออาตมาภาพมีก๋านมีงาน ศรัทธามาเตื่อมมาแท่ง โอ้ อาตมาภาพ โอ้ อันนี้ผู้ฟังแต๊เน่อเนาะ เปิ้นมาเพาะมาฟังแต๊ บางคนก็มาแต๊ มาสองสามเตื้อ บ่า โดยแม่จิรพันธ์เนี่ย แม่จิรพันธ์ แม่นงลักษณ์ อันเปิ้นบ่ละบ่ทิ้ง ศรัทธาญาติโยม เอาป้อบุญธรรม โป่งหนองเนี่ย แม่เทียมจันทร์ แม่เทียมจันทร์เขาตี้อยู่ตางเวียงป่าเป้าเนี่ย แม่ศรีวิไลเขา แม่น้อย แม่พิมพ์เขาเนี่ย ตี้อยู่ตาง ตี้มาตลอด ศรัทธาญาติโยม ตะวาก็ยังมาอยู่ อนุโมทนาศรัทธาญาติโยมตี้อาตมาภาพ ปี๋นี้ก็สบาย เพราะว่าก๋านกึ๊ดก๋านสร้างก็อยู่คงตั๋วละ นอกจากซ่อมแซม วันตะวาวันซืนนี้ก็ไปซื้อก๊องก๋อง เปื้อจะเอาไว้แห่วัดเหนือบ้านใต้ ศรัทธาญาติโยมก็เติกไปยืมเปิ้น หมดไป 50,000 ต่อไปก็จะแป๋งประตู๋หลัง ศรัทธาญาติโยม ประตู๋หลังนี่นะ ศรัทธา อาตมาภาพจะขยายประตู๋หลัง แต่จะเป๋นวันใดอาตมาภาพก็ยังบ่ฮู้เตื้อ ศรัทธาญาติโยม ใผใค่แป๋งประตู๋หื้อมันกว้าง เวลารถอี่ป้ออี่แม่เข้าเลี้ยวเข้าวัดหนองเหียงตางหลัง มันจะแคบ ศรัทธา ประตู๋เก่า ก็อาตมาภาพจะมีพญาสิงห์แหมสองตั๋ว และก็ทำประตู๋ขึ้นมา แล้วก็แป๋งประตู๋อันนี้ไว้ ศรัทธาญาติโยม ถ้าใผมีเจตนาก็จะฮ้ายจะฮอมอาตมาภาพก็ได้ เป๋นพญาสิงห์ อาตมาภาพจะไปถามตี้ลำปาง ดีบ่ดีจะไปวันนี้ ศรัทธาญาติโยม ตี้ลำปางปู้นนะ อาจจะไปวันนี้ก็ได้สัก 10 โมงเนาะ ก็จะไปถามพญาสิงห์เสียก่อน แล้วถึงจะมาลงตั๋วว่า ซุ้มประตู๋หลังนี่จะบดไปเต้าใด นึ่ง ประตู๋เหล็ก ติดจื้อได้เน่อ ศรัทธาญาติโยม จะใจ๊สองบานเข้าหากั๋น ติดจื้อได้ บานเต้าใดอาตมาบ่ฮู้ แต่ดินกี่นี่แน่นอนก้อนละ 2 บาท ศรัทธาญาติโยม ต๋ามเรียบร้อยละ และก้าแฮงนี่ก็ยังบ่ได้ถามเตื้อ แต่จะไปถามก้าพญาสิงห์ตี้ลำปางก่อน ได้เรื่องได้ราวติดหน้าก็จะมาเล่าหื้อศรัทธาญาติโยมฟัง เอา ตะวานี่ก็หื้อคณะกรรมการเปิ้นไปซื้อกองแหม 50,000 บาท ก็จะเหลืออยู่ 40,000 กว่าบาท ศรัทธาญาติโยม วันนั้นเอาไปจ่ายก้าไฟก็เหลือ 300,000 กว่าบาท ก็เอาไปใจ๊ก้าไฟต๋อนนั้นจะหักมาสักหน่อยนึ่ง เปื้อจะเป๋นทุนในก๋านแป๋งประตู๋ข้างหลัง เพราะฉะนั้นอาตมาภาพ 10 นิ้ว อาตมาภาพขอบคุณศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลายตี้ได้มากิ๋นได้มาตานเน่อ จะปะกั๋นแหมกำปี๋หน้าปู้นเน่อ ศรัทธาญาติโยม นอกจากจะไปงานหั้นงานนี่ปะกั๋นต้ากั๋น งานวัดหนองเหียงก็มีปี๋หน้าปู้น ศรัทธาญาติโยม บ่ได้บ่ฮู้อะ บ่าเดี่ยวนี้งานมันก็มวยละ ศรัทธาญาติโยมอยู่บ่ได้ บ่ได้ อาตมาภาพก็ไปวัดหั้นวัดนี่ต๋ามกาลเวลาตี้มีอยู่ ขอบคุณโยมสมพร รัตนัง เจ๊มวย แม่จันเพ็ญ กับปี้น้องเมืองฝาง แม่จงดี และแม่บัวพัด แม่ศรีทร แม่เสาวรักษ์ ตลอดเถิงแม่พิมพ์เขา ตลอดเถิงแม่วิไลเขา ตลอดเถิงผู้คนตี้มากับวันนี้ ตี้อาตมาภาพบ่ฮู้จักก็ดีเนาะ ตี้ฮู้จักใหม่ก็มี ฮู้จักเก่าๆ ก็ดี ก็แม่จิรพันธ์ โมป้อเขานี่ ตี้ฮู้จักเก่าๆ อันดั้งเดิมแต๊เน่อ อันนี้แม่โคก็ว่าได้ อันนี้แม่โคก็ว่าได้เน่อ ศรัทธาญาติโยมเนาะ เอาละ เปื้อบ่หื้อเสียเวลา อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม เปื้อเป๋นก๋านสนองศรัทธา บ่หื้อมันห่างหายไป ธรรมพื้นเมืองบ้านเฮา แฮ้งสามตั๋ว บัวสามดอกเน่อ ศรัทธาญาติโยมเนาะ แฮ้งสามตั๋ว บัวสามดอก เอาวิทยุดอย ตางดอยหล่อเริ่มดับมา ศรัทธาญาติโยม เอ้า ตั้งอกตั้งใจ๋ฟังเน่อ แล้วจะเปิดสายแนท เขียนเบอร์ไว้เน่อ อี่ป้ออี่แม่เขียนละไว้หา เขียนละไว้ แล้วอาตมาภาพจะบอก 082 885 7225 เขียนละไว้เน่อ แล้วจะหื้อโทรเน่อ ถ้าธรรมจบก้อยโทรเน่อ ถ้าธรรมจบก้อยโทร นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ดูราสะโพธิสัตว์ตังหลายมวลหมู่ ญิงจายตะแล้วแต่เต้า ได้ปากั๋นมาฟังธรรมตางสถานีวิทยุคลื่นสีขาวปากั๋นนะ น้อมมาไหว้พระเจ้าพระธรรมและพระสงฆ์ มีความประสงค์ฝักใฝ่เอาจิตใจ๋ใส่ ได้ตำไผ่บอดได้กำจี้บอก หื้อป้อออกแม่ออกศรัทธา ทุกคนเกิดมามีมาก็ได้มาพบศาสนาพุทธ ต๋าเจ้า ป้อแม่แก่เฒ่าเดิมอ่อน เปิ้นได้สั่งได้สอน หื้อหมั่นกับไว้วันต๋า อย่าได้สาสาประมาทเกิดมานึ่งจาติ อย่าได้ขาดก๋านทำบุญกิ๋นตาน เป๋นเกิ่นสะพานก๋ายขึ้นจั๊นฟ้า ต๋ามีนาผ่อหน้าเหมาะอัน วันดีคืนล่วงลับ ปี๋เดือนเปลี่ยนแปรผัน เกิดเกิดแก่แก่เจ็บต๋าย มีกั๋นตึงวันเหมือนกั๋น ตวดหน้าจะต๋ายโวยต๋ายจา แล้วแต่บุญกรรมตี้ได้กระตำปางก่อน กี่รูปก๋ายเฮานี้เป๋นอนิจจัง เถิงธาตุสี่จังก็ต๋ายไปเตื้อน้อยเตื้อน้อย ใผก็บ่ได้ปล่อยพิจารณา สัพเพ สังขารา อนิจจา ย่ำเอาเกิดมาเป๋นละอ่อน บ่ฮู้ตี้ตอยกำตอน เต๊ะตั๋วมาเตียมก๋านไปมา ผัดไปมา ยืนบ่นั่งบ่ได้ เสียงฮ่ำไห้เหมือนบ่ใจ้คน เสียงคนตุ๊กข์เร่ร่นหนาบอดน้อย เจ็บป่วยไปบ่อู้จั้งไป มดแมงตำไต ปากบ่ได้เป๋นกำคนนา ตุ๊กข์เววนแต๊นา จะย่างจะนั่งตั้งไข่ แต๊ไต่ไปนา ขัดแข้งขัดขา เต้าลมเหลว กระแสจม อุจจาจ๋ำป้อแม่ต๋นเฒ่าแก่ขึ้นมา อวดเจียรจาเปล่งปอย ตุ๊กข์บ่ใจ้น้อยเกิดเป๋นคนนา วันเวลาปี๋เดือนกาขึ้นใหญ่ อวัยะค่อยจุอันผิวพรรณนา ผุกผ่อนแต่งตั๋วยองกะยา มีหน้าต๋าแจ่มจื้นขมขื่นในใจ๋ ผิวยงใยแต่ใสเหมือนแสงพระจันทร์ ผ่อเดือนเพ็ญเยาะแย ลองตั๋วเก่างามเหมือนแม่เจ้าสุจาดา โอย อนิจจา อนิจจา สังขารมันบ่เตี้ยง ฮู้บิดเบี่ยงปืนไหว มันบ่แน่คงตี้ เหมือนดอกที่เจยบาน มูลนั้นเอี่ยวแอ่ง จึงฮู้แจ้งสัจธรรม ผิวขางดำผุดผ่องยามมา ญาณ ญาณตรงเต็ง บ่เป๋นตี้เล็งกวยผ่อ มันมาออกหัวใจ๋ มันบ่จ้างเยียะ จะได้ฮ้องบ่เป๋นไอ พระกล่าวไว้จะได้หลงลืมต๋นนา มัวมันวิ่งบ่ปาเท้า เสียใจ๋โศกเศร้าไปโลน หื้อปากั๋นอี้เหมือนเติมแต่ง อายุไกลต๋าวันค่ำลง ปากั๋นปลดปลงกางบาปกา ปากั๋นออกจากอบาย มนุษย์คนเฮาต๋ายเหมือนกั๋นจุคนคน ฮู้วันเกิดบ่ฮู้วันต๋าย เมื่อเจ๊าเมื่องายทำนายบ่ได้ มีแต่องค์พระตี้ไหว้ต๋นเดียวเตี้ยงแต๊แลนา มนุษย์คนศรัทธาตี้ปากั๋นฟังธรรมตังสถานีวิทยุขึ้นสีขาว เปิ้นได้ตั้งปัญหาปริศนาธรรมไว้ตั้งแต่ไต้เดิมอ่อนนา นักปราชญ์บัณฑิตได้คิดกำสอนเป๋นค่าวกำกรอนแป๋งคติ ตั้งใจ๋ขาตั้งจะดังจักได้ขานข่าว หื้อได้แจ่มแจ้งว่าแฮงสามตั๋วบัวสามดอก กึ๊ดบ่ออกจักบอกแก้ไข ก้วยดับไฟไปเน่อป้อแม่เจ้า อันว่าแฮงเต้านั้นเป๋นจะได้ต๋ามวิสัย ได้กิ๋นของบูดเน่า ซาก ซากงัวควายเฒ่าตี้เปิ้นฆ่าต๋ายจัง อธิบายเอิ้นโสมีอยู่ในต๋นตั๋วเฮา คือพระไตรลักษณะ มันบ่ใจ้อื่นเก่า มนุษย์คนเฮาหนีบ่ป๊น มีแต่เดือดร้อนเหมือนกั๋นจุคนคนนา ตั๋วนึ่งนานาจะได้อนิจจัง มันบ่จีรัง มันเตี้ยงแล้ว เจียงเวียงเงี่ยงไปมา เหมือนดังนาฬิเข็มนาฬิกาเตื้อน้อยเตื้อน้อย ใค่ไปต๋ามเวลาอายุ ตี้กาเป๋นดังอี้ เดิมก่อนกี้เป๋นละอ่อนเด็ก กาเป๋นหนุ่มเป๋นสาว บ่าวมาจ๋นชราแก่เฒ่า เขี้ยวก็ว่าว กางก็ยานนา มาแสนรำคาญบ่น้อย หูต๋าเป่งปอย เตียวไปมาหลังกอง บ่ตัดจ้องตังเตียว ตรวจติสาเยียะยังแควน ยิ่งทุกข์ค้อนขิงเหลือใจ๋ เป๋นหวัดไอจ๋ำไอ เป๋นบ่าโหกเจ็บหลังเจ็บเอว ปวดลงเพลียแข้งหัวเข่า เอาไม้เต๊ายันแอง พยาธิแผงอยู่ใก้ ร้อยเอ็ดปันเก้า ร้อยแปดปันเก้า เจียมจางนี้แลนา ตุ๊กขังเนิดนา ป้อแม่ปี้น้องต้านผู้ฟังวิทยุ พระพุทธเจ้ากล่าวว่า พยาธิ ตุ๊กขา ชรา ภิ ตุ๊กขา สัตว์โลกในโลกาล่วงป๊นไปบ่ได้แต๊แลนา ตั๋วต๋าสามนั้นคืออนัตตา นี้พระพุทธเจ้าว่าบ่ใจ้ตั๋วเฮา ถ้ากังวลบังคับบ่ได้ มันจะไปเจ็บ มันจะไปป่วย มันตึงบ่ฟาง เหนือเนื้อหนังจะไปเอว เขี้ยวในก็จะบ่หื้อคอน ต๋ามอนจะได้บ่หื้อมัว ผมบนหัวก็จะบ่หื้อขาวก็ดี กายะอินทรีย์งามดังเก่า แต่แก่เฒ่าชรา จะไปมรณาต๋ายจากมันก็บ่อาจสุดวิสัย แม้แต่องค์พระจอมไตร จอมไตรห้ามบ่ได้ เหมือนเฮายืมเขามาใจ๊แลนา ก็ส่งคืนมัจจุราชนี้นา มันตึงบ่ฟางแลนา ต้านตังหลาย มันมีอำนาจอันใผฝ่าฝืนบ่ได้สักคน สัจธรรมมันบ่ใจ้ของตั๋วคนเฮา อย่าไปหลงตั๋วเก่าแน่มันนา ตี้แต๊นาเป๋นอนัตตา ขอมูลศรัทธาต้านผู้ฟัง ธรรมมรดกธรรมกำเมืองของอาตมาพระครูวรธรรมนาถ จงเข้าใจ๋จะได้ไปทุกเวทนาแต๊แลนา ดอกปทุมมา ปัญหาว่าดอกบัวนั้นนา มีสามดอกแต๊ดีๆ นักปราชญ์กล่าวเจสอนเปรียบว่าได้แก่แก้วตังสามประก๋าน แก้วใสดวงงามมันบ่หม่นบ่หม่นเศร้า ได้แก่พุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นมิ่งมงคล อาการะกาบ่ได้น้อมไว้วันตา ขอป้อแม่ศรัทธาต้านผู้ฟัง ในรายก๋านมรดกธรรมกำเมืองของอาตมาพระครูวรธรรมนาถ ในรายก๋านเจ๊าของวันอาทิตย์ อย่าได้ประมาทรักษาประก๋านฮักษา กิ๋นๆ ตานๆ หยาดน้ำ บุญเตี้ยงกำไปล้น ขอมูลศรัทธาบุญกุศลจุ่งหนุนไปนา หื้อป้อแม่ศรัทธาต้านผู้ฟังรายก๋านมรดกธรรมกำเมืองของอาตมา สุขในเมืองคน สุขจั๊นบนจั๊นฟ้า สุขทั่วหน้ายิ่งใจ๋ ได้บรรยายเตสน์ปริศนาแจ้งเหตุ จิ่มแจ้งแจ่มแจ้งกิริยา อันกล่าวเรื่องแฮ้งสามตั๋ว บัวสามดอก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข ในรายก๋านมรดกธรรมกำเมือง ได้นำมรดกธรรมกำเมืองได้มาเตสน์เตสนาหื้อศรัทธาญาติโยมได้จบไป แต่ยังบ่โทรเตื้อเน่อ อี่ป้ออี่แม่ก็ได้จะเปิดหื้อโทร แฮ้งสามตั๋วบัวสามดอก ศรัทธาญาติโยม โดยก๋านแต่งของอาจ๋ารย์ศรัทธาคุณ ข้อคิดใน ไปเตสน์หลายตี้ละ ศรัทธาญาติโยม แฮ้งสามตอบัวสามดอกนี่นะ ศรัทธาญาติโยม มันเป๋นธรรมตี้สอนจิตสอนใจ๋เฮา ศรัทธา เป๋นธรรมตี้สอนจิตสอนใจ๋หื้อเฮานั้นมีก๋ำลังอกก๋ำลังใจ๋ ธรรมในเรื่องนี้เปิ้นก็บอกว่ามันบ่ไก๋ตั๋วเฮา นั้นก็คือไตรลักษณ์สามประก๋านตี้อยู่ในตั๋วเฮา คืออนิจจัง ทุกขัง อนัตตา เนี่ยคือมีในตั๋วเฮา ศรัทธาญาติโยม อนิจจัง ทุกขัง อนัตตา ของในโลกนี้เนี่ย ศรัทธาญาติโยม ในโลกนี้ร่างก๋ายของเฮา อี่ป้ออี่แม่ตี้เปิ้นเอาใจ๊หื้อเฮาเนี่ย ตึงวันตึงวัน อนิจจังคือมันบ่มั่นบ่เตี้ยง อาตมาภาพก็ได้มาได้ฮู้ตั๋วเก่าเนี่ย ศรัทธาญาติโยม เมื่ออายุ 50 จัดรายก๋านวิทยุใหม่ๆ นะ โอ้ จัดได้ 2-3 ชั่วโมงเนี่ย ศรัทธาญาติโยม ขึ้นมาแหมหน้อย เริ่มหายไป หายไป บ่าเดี่ยวนี้ก็ 63 ศรัทธาญาติโยม เข้ามานี่ จะ 63 เต็มก็ พ.ศ. 2568 เนี่ย แต่อาตมาภาพเกิดเดือนตุลาเนี่ย ศรัทธา มันผ่านเข้ามาแล้ว อนิจจังคือความมันบ่มั่นบ่เตี้ยง คือร่างก๋ายของเฮาเนี่ย ศรัทธาญาติโยม อย่างตี้อาตมาภาพว่าก่อนๆ จัดรายก๋านกับต้านพระครูอภิวัฒนวิกรม จัดได้ไป 2-3 ชั่วโมงเนี่ย ก็บ่ฮู้สึกอะสักอย่าง บ่าเดี่ยวนี้ 63 เข้ามานะ ศรัทธาญาติโยม เตียวบ่ใค่ได้เนี่ย ศรัทธา จะเดินเนี่ย เมื่อ 2-3 วันเนี่ย ศรัทธาญาติโยม อาตมาภาพไปกุมสอบธรรมศึกษาเป๋นประธานลอ เปิดก๋านสอบของตำบลสันติสุข เดินไปหั้น เดินไปนี่ เดินไปหั้น เดินขึ้นๆ ลงๆ ศรัทธาญาติโยม ปิ๊กวัดเนี่ย เดินบ่ได้ บ่ใจ้เดินบ่ได้ บ่ใจ้อย่างนั้น ศรัทธา มันเดินแล้วมันเจ็บตี้ข้อเท้า ก็ว่าข้อก็บ่ใจ้ ส้นเท้าสุมาเน่อ ศรัทธาญาติโยม แต่คืนนี้ก็เดินจ๊าดยาก ก็เลยกิ๋นยาเมืองไป ศรัทธาญาติโยม เมื่อเจ๊านี้ก็ผ่อนคลายแล้ว อาตมาภาพคงจะออกนี่จะกิ๋นของแล้วก็ ของฮองต๊องแล้วก็จะไปบิณฑบาตหื้อมันเดินหื้อได้ เพื่อเฮาจะต้องบังคับมัน แต่บังคับบ่ได้ ศรัทธาญาติโยม มันก็จะเป๋นไปต๋ามตี้อาตมาภาพอะ กาละเวลาตี้เฮายืมมาใจ๊ แต่เมื่อเฮาจะจากไปเนี่ย ศรัทธาญาติโยม อดีตเฮาบ่ต้องอู้เถิง คนเฮาเนี่ยเกิดมาแล้วมีอดีต ใผบ่ต้องอู้เถิง เฮาเอาปัจจุบันในวันเนี้ย แต่ว่าเฮาก็บ่ต้องอู้เถิงนะ ศรัทธาญาติโยม เอาวันนี้หื้อมันดีตี้สุด แล้วชีวิตเฮาก็จะร่มเย็นเป๋นสุข เฮาบ่สามารถตี้จะกลับคืนมาได้ อย่างตี้อาตมาภาพอู้บ่าเดี่ยว นั่งอู้บ่าเดี่ยวเนี่ย ศรัทธาญาติโยม มันก็แล้วแต่บุญแต่กรรม แต่อาตมาภาพยังว่า เฮาได้อยู่กับครูบาอาจ๋ารย์ตี้ดี แต่ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม แต่วันซืนนี่ หลังอาตมาภาพออกรายก๋านแล้ว ปี้น้องตังสันก๋ำแปงก็โทรมา ดีละ เปิ้นโทรนอกในคลื่นเนาะ เปิ้นโทรนอกสาย ก็ถามอาตมาภาพว่า โอ้ มันเป๋นเรื่องธรรมดาเน่อ โยมป้ออุ๊ยแม่อุ๊ย คนเฮาเกิดมาจะหื้อมันดีเหมือนกั๋นกู้ต๋น จะหื้อมันดีเหมือนกั๋นกู้คน มันมีตำรวจแล้ว ศรัทธาญาติโยม มันมีคุกมีตารางแล้ว อดีตเฮาบ่ต้องอู้เถิง เฮาเลือก ศรัทธาญาติโยม อาตมาภาพก็เลยบอกว่า โยม โยมจะกิ๋นทุเรียน โยมเยียะใดกิ๋นนะ ตางนอกมันเป๋นหนาม อี่ป้ออี่แม่กิ๋นได้ก่อ อี่ป้ออี่แม่ก็ต้องเอามีดมาผ่า ผ่ายังปอจั้งเอาน้อยปู๊น ศรัทธาญาติโยม ทุเรียนเนี่ยนะ แต่อาตมาภาพบ่ชอบกิ๋น มันเหม็น อาตมาบ่ชอบกิ๋น ยกตั๋วอย่างหื้อแม่อุ๊ยเปิ้นฟัง โอ้ แม่อุ๊ยก็บอกว่า แม่ทำบุญอย่างอั้น จะไปท้อมัน ศรัทธาญาติโยม ก่อนเฮาจะจากบ้านจากเมือง เฮาก็ต้องหมั่นสร้างคุณงามความดี อาตมาภาพตึงย้ำว่าเฮาต้องเอาแบบเนติ ก็คือหลวงปู่ครูบาเจ้าศรีวิชัยหั้น หลวงปู่หลายต๋นตี้เปิ้นทำไว้ เปิ้นบ่ท้อดอก ศรัทธาญาติโยม อดีตมันมีกั๋นกู้คน ศรัทธาญาติโยม แต่ตั๋วปัญญาตั๋วสมองเฮานั้นน่ะ เฮาก็ต้องมาใจ๊แก้ปัญหาไปทุกวันทุกวัน เพราะฉะนั้นอดีตนี่มีกู้คนเน่อ แม่อุ๊ยเน่อ เพราะฉะนั้นเอาง่ายๆ ว่าอนิจจังคือมันบ่มั่นบ่เตี้ยง แป๋งวิหารก้าเป๋นร้อยเป๋นปันล้าน มันยังลุยังปัง อันนี้คนเฮา ศรัทธาญาติโยม มันก็ลุกำปังธรรมดา เนี่ย ศรัทธาญาติโยม เพราะฉะนั้น อนิจจังคือมันบ่มั่นบ่เตี้ยง อนิจจังมันบ่มั่น มันก็บิดเบี้ยง เป๋นเรื่องสังขารของคนเฮาเกิดมาต้องปบ แต่เมื่อเฮาจะจากไปนั้น เฮาก็สร้างคุณงามความดี อย่างอาตมาภาพหัน บรรดาอี่ป้ออี่แม่ตี้ฟังอาตมาภาพเนี่ย แต่ก่อนอาตมาภาพก็ลักท้อเหมือนกั๋นนะ ศรัทธาญาติโยม ความท้อเนี่ยเกิดขึ้นได้ทุกคนเน่อ มาย้อนเถิงตั๋วเก่า มาเอาคนอื่นนะ ศรัทธาญาติโยม เอ๊ะ จัดไปอะ คนจะฟังบ่าฮะ จัดไปมีก๋านมีงานคนจะมาบ่าฮะ บ่าเดี่ยวนี้อาตมาภาพบ่เหนื่อยแล้ว ศรัทธาญาติโยม สมแล้วตี้อาตมาภาพทุ่มเท อู้ง่ายเนาะ ทุ่มเท หันโยมเจ๊มวยก็ดีอะ หันโยมสมพร หันแม่จันเพ็ญ บ่ละบ่ทิ้งวัดวาอาราม ป้อวาน แม่วาน ป้อทอน ใผน่ะ โอ้ มาตลอด แม่จรูนเขาเอี้ย แม่จิรพันธ์เขาเอี้ย แม่เทียมจันทร์เขาเอี้ย ป้อบุญธรรมเขาเอี้ย โอ้ หนุนแต๊ๆ หนุนนำแต๊ๆ ปี้น้องสะเมิง ปี้น้องแม่ริม ปี้น้องในตั๋วเมืองเนี่ย ปี้น้องในตำบลละปูน ปี้น้องดอยหล่อ ปี้น้องดอยเต่า ปี้น้องฮอด แม่น้องเววาง แม่ตี๋ม แสนเป็งเขา โอ้ มีก๋านมีงาน อาตมาภาพต้องก๋านเนี่ย โอ้ เปิ้นสนับสนุน อันนี้มันเป๋นบุญกำเฮา อย่าเอาความดีหื้อซึ่งกั๋นและกั๋น ศรัทธามีความสุข แมงปอปีกบางตี้อยู่ปุ้นเนี่ย ปทุมธานีอะ เปิ้นก็จ้วยอาตมาภาพมาโดยตลอด ไพวัน กันทัตตาอะ โอ้ นักศรัทธาในตั๋วเมือง ศรัทธาญาติโยม อันนี้เพราะว่า เพราะฉะนั้นอาตมาภาพเลยนำเรื่องนี้มาเล่าหื้อศรัทธาฟัง แฮ้งสามตั๋วบัวสามดอก อนิจจัง อนัตตา ศรัทธาญาติโยม อนัตตาเนี่ย มันบ่ใจ้ตั๋ว บ่ใจ้ตน มันเป๋นตุ๊กข์เนี่ย ศรัทธาญาติโยม ตุ๊กข์นั้นเกิดขึ้นได้กู้สิ่งกู้อย่าง จะตุ๊กข์ตางก๋าย เพราะว่าคนเฮาเนี่ย หนีตุ๊กข์เนี่ย ศรัทธาญาติโยม ตุ๊กข์มีหยัง ตุ๊กข์ตางก๋าย ตุ๊กข์ตางใจ๋ ตุ๊กข์ตางก๋ายเนี่ยมันปอทนได้ แต่ตุ๊กข์ตางใจ๋เนี่ย ศรัทธาญาติโยม เฮาเอาหยังมาแก้มันน่ะ อี่ป้ออี่แม่เจ็บหัว อี่ป้อกิ๋น อี่แม่กิ๋นพารา อย่างอาตมาภาพเจ็บข้อเท้า อาตมาภาพก็กิ๋นยาตี้เปิ้นแนะนำ มันก็หายนะ ศรัทธาญาติโยม ถามว่ามันหายตลอดก่อ ถ้าเฮาตั้งใจ๋แผ่เมตต๋า เฮาตั้งใจ๋ไหว้พระสวดมนต์ สิ่งเหล่านั้นจิตในใจ๋เฮาน่ะ มันก็จะหายไป เพราะสิ่งนั้นจะขึ้นมาแทนไป อย่างเท้าหา ถ้าเฮาละยา มันก็จะติดตามมา มันก็จะติดตั๋วเฮาไปนะ ศรัทธาญาติโยม ดีบ่ดีก็ติดตั๋วเฮาไปนั้นนะ เพราะฉะนั้นอาตมาภาพเจื้อมั่นว่าสิ่งเหล่านี้เนี่ย เป๋นสิ่งตี้เป๋นมงคล อาตมาภาพเจื้อมั่นว่าบรรดาศรัทธาต้านผู้ฟังของอาตมาภาพ บ่หนีหลักตี้พระพุทธเจ้าเปิ้นได้สั่งได้สอนไว้ ก๋านตี้เฮาหนีหลักตี้พระพุทธเจ้าสั่งสอนไว้ เฮาก็จะเป๋นตุ๊กข์ ศรัทธาญาติโยม แต่เฮากึ๊ดกำอดีตมา มันก็จะเป๋นตุ๊กข์มา แต่เฮาพยายามลืมหื้อได้ ลืม ตั๋วลืมนะ เฮาเอาหยังมาใส่ ก็คือตั๋วเมตต๋า ศรัทธาญาติโยม ตั๋วภาวนา มันอาจจะบ่ลืมสนิท แต่มันจะติด มันเป๋นเรื่องธรรมดา แต่คนเฮาคงจะหนีบ่ป๊น ก็คือเอาหลักเมตต๋าเข้าใส่นะ หลักภาวนาใส่นักๆ เต๊อะ ศรัทธาญาติโยม โยมสมพร รัตนัง อาจจะถามว่า อ้าว ต้านพระครูจะเอาภาวนา จะเอาก๋ำหนดหยัง ก๋ำหนดหยังก็ได้ นับ 1 เถิง 10 ก็ได้ อาตมาภาพอะ ขอจิตใจ๋เฮาอยู่กับเนื้อกับตั๋ว จิตใจ๋เฮาจะบ่ได้ออกห่างจากต๋นตั๋วเฮาไป ตี้มันเดือดร้อนตึงวันเพราะหยัง เพราะเกิดความโลภ ศรัทธาญาติโยม เกิดความโลภความหลง มันเกิดในใจ๋เฮาลอ มันเกิดความโลภความหลง โอ้ อาตมาภาพภาคภูมิใจ๋แม่เสาวลักษณ์นี่ แม่โยมเสาวลักษณ์ ชัยปราการ แม่ศรีธร เปิ้นจะบอกหื้ออาตมาภาพลอ ว่าต้านพระครูก็หื้อระมัดระวังเน่อ อาตมาภาพก็เอาต๋ามตี้เปิ้นสั่งตี้เปิ้นสอน แต่ถ้าเฮาขาดตั๋วสติก็เอาเน่อ มันเผลิดเหมาะ มันจะหนีห่างมาเน่อ เหมือนกับอี่ป้ออี่แม่เหมือนรถนะกะ เบรกมันบ่ดีอะ ศรัทธาญาติโยม อี่ป้ออี่แม่เป๋นเบรกนะ อาตมาภาพเป๋นตั๋วรถ ถ้ามีคนมาบอก มันก็จะเบรกไว้ลอ ถ้าเบรกบ่ดีมันก็ทะเลทลาย ป้อนลงห้วยลงหนอง อันนี้ โอ้ นอกเรื่องแล้ว ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่จะรำคาญแล้วกั๋นเนี่ย นอกเรื่องนอกราวนะ เอ้า อันนี้คือว่า อนิจจัง ทุกขัง อนัตตา อนัตตามันบ่ใจ้บ่ตน มันเป๋น อันนี้เฮาก็แล้วไป ศรัทธาญาติโยม เอา อาตมาภาพก็อนุโมทนากับโยมสมพรรัตนัง ว่าเอายาเขียวก่ะ โอ้ เขียวสะปะละโยมเฮ้ย แต่ประเดี๋ยวนี้ก็ แต่คืนนี้ โอ้ นักแก่เนี่ยมันทรมานน่ะเนาะ ว่าตางก๋ายก็ทรมานเหมือนกั๋น อาตมาภาพมันเป๋นตุ๊เป๋นพระมาในศรัทธาญาติโยม เป๋นเณรเมื่อ พ.ศ. 21 อะ เป๋นตุ๊เจ้า พ.ศ. 25 เนี่ย ผ่านความเจ็บปวดมานักหนาปาปั้นกั๋นเนาะ นักหนาปาปั้นก็มีอี่ป้ออี่แม่นะ เป๋นเบรก เป๋นเบรกว่า โอ้ ตางนี้มันบ่ดีนะท่านพระครู อาตมาภาพก็ทำต๋าม เพราะมันบ่เหนือบ่าก็แหง ถ้าเปิ้นเตือนเฮามา เฮาก็ฮับฟังเหีย ฮับฟังแล้วก็นำ แต่มันจะเป๋นผล เฮาฮับฟังแล้วต้องนำไปปฏิบัติเนาะ ศรัทธาญาติโยม บ่ใจ้ฮับฟังแล้วทิ้งนะ ฮับฟังแล้วต้องนำปฏิบัติ มันก็จะมีความสุข สิ่งนี้จะเกิดขึ้นกับตั๋วเฮาและครอบครัวเฮา แล้วก็จะเจริญรุ่งเรือง บัวสามดอกก็คืออะหยัง ศรัทธาญาติโยม ก็คือคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ คุณพระพุทธมี 56 คุณพระธรรมมี 38 คุณพระสงฆ์มี 14 รวมแล้วก็เป๋น 108 ตี้ศรัทธาญาติโยมจั้งว่า โอ้ แป๋งขันตั้งนั้นขันตั้งนี้ เปิ้นจะไปถอดไปถอนเนาะ เปิ้นก็ต้องเอามีขันตั้ง ศรัทธาญาติโยมก็เอาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ตี้อาตมาภาพว่า ตุ๊เจ้าจะถอน เฮาบ่หันใผนั่งๆ ถอนแล้ว ศรัทธาญาติโยม มันมีสิ่งตี้ปึ้งเหรอ เนี่ย อาตมาภาพจะขยายประตู๋วัดเนี่ย อาตมาภาพจะต้องทำบุญ 3 วันกั๋นนะ เตสน์ธรรมาลัยโผฏฐ เตสน์ธรรมมหามูลนิพพาน เตสน์ธรรมมหาวิบากเนี่ย มันครบแบบดั้งเดิมของครูบาอาจ๋ารย์ได้ทำไว้ อาตมาจะต้องทำ ทีนี้มนต์ตุ๊เจ้ามาสวดอะ คืนละห้าต๋น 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 สวดมนต์ และก็ถอนประตู๋วัดอะ ศรัทธาญาติโยม คือตุ๊เจ้าเตก่อน แล้วอาตมาภาพถึงจะทำได้ครบ 3 วัน แต่จะทำเมื่อใดก็ยังบ่ฮู้เตื้อ คิดว่าวันนี้อาตมาภาพจะไปถามพญาสิงห์ก่อนตี้ลำปาง แล้วจะวัดเอาตั๋วหน้า แล้วก็จะจ้างเปิ้นแป๋งเนี่ย ศรัทธาญาติโยม อันนี้ก็ได้อย่างใด ได้เรื่องได้ราวก็ติ๊ดหน้ามาอู้กั๋นแหมกำ ประตู๋เหล็ก ประตู๋ปิดประตู๋อะ มันมีใจ๊สองบาน จะบานเต้าใดนะ ก็ก้อยซื้อเหล็กซื้อหยังมาแป๋งเอา ศรัทธา อาตมาภาพบ่เอาแบบลื่นหรู เอาธรรมดานะ ศรัทธาญาติโยม หื้อมันปิด มันจะกั้น ขโมยมันก็กั้นบ่ได้ ศรัทธาญาติโยม มันกั้นบ่ได้ แต่เฮาเพียรเป๋นแนวบ่ได้ เวลานี้อาตมาปิดเนี่ย มันเป๋นแนวบ่ได้ ศรัทธาญาติโยม เพราะว่าทุกวันทุกสิ่งทุกวันเนี่ย ศรัทธาญาติโยม โอ้ มันเข้ามาสะปะ มีสะปะ เฮาก็ต้องใจ๊ตั๋วสติปัญญาน่ะ ศรัทธามาแก้ไข อันนี้ก็อู้จ๋าศรัทธาญาติโยม บ่าเดี่ยวตี 5 ตี 5 เกิ่งละ อ่ะ ตี 5 เกิ่ง ศรัทธาญาติโยม 15 นาทีนี่จะเปิดหื้อเปิ้นโทรเนาะ เอา มีแม่แก้ว เปิ้นบอกว่าสายเรียกเข้าแม่แก้ว เอา ใผจะโทรก็โทร เอา 082 082 885 7225 082 885 7225 เอามาแล้ว เอ้า สายแรกว่าจะได้ เจริญปอน นมัสการครับอาจารย์ โอ้ ท่านพระคุณเจ้า ว่าจะได้หลวงพ่อ เออ เป๋นเดือนเดียวกับผมอะเนี่ย ตุลาเหรอ เออ ตุลา ตุลา อ๋อ ก่อนกัน 10 ปีนะ ประมาณ อ๋อ ดี อา จารย์ 70 แล้ว 71 อ๋อ ตุลาเนี่ย อนุโมทนาเนอะหลวงพ่อเนอะ นมัสการครับ เจริญปอน หลวงพ่อฟังอ่ะ เจริญปอน เจ้า ไหว้สาเจ้าท่าน เอ้ย แม่หยังฮะ บ่ได้โทรเมินแล้วท่าน แลกกั๋นเนอะ 12 ปี เจ้า เออ อันนี้อยู่ตางต้าไม้เนี่ย ต้าลอเองกะ ต้าโจก เจ้า ต้าโจก แม่หยังก็ ได้กั๋นเนี่ย ปัญญาเนี่ย แม่หลวงปอน เออ เจ้า แม่หลวงปอน หายหน้าหายต๋าไปไหน แม่หลวงปอน อ๋อ ลูกเจ้ามันบ่สบาย ก้นเป๋นเส้นเลือดแตกในสมองอะเจ้า อ๋อ แต่ประเดี๋ยวนี้มันได้ 2 ปี๋กว่าแล้ว แกดีหมดแล้วนะเจ้า โอ้ เอาบุญกำเน่อแม่เน่อ แม่หลวงปอนเน่อ อ๋อ หนึ่งในล้านท่าน นะเจ้า บ่ได้ไปกิ๋นไปตานไปท่าน บ่ละบ่ลืมนะเจ้า เออ นึกว่าลืมกั๋นแล้วอี้ บ่ลืมเจ้า มันมีภารกิจอย่างเงี้ยกะเนาะ ถ้ามีโอกาสก็จะไปร่วมอยู่เด้อท่านเด้อ เจริญปอนนะแม่เน่อ เจ เจ้า เจริญปอน อ้าว เจริญปอน แม่หลวงปอน ต้าจก เจริญปอน ไหว้สาเจ้า แม่ครูเจ้า แม่หยัง แม่นิด แม่นิดเจ้า แม่นิด แม่นิดสบายดีเนาะ เจ้า บุญรักษานะแม่นิดเน่อ ไปเรื่อยๆ เจ้า ฮับได้กู้อย่างเนี่ยตี้แม่นิดฝากมาเน่อ เจ้า บุญรักษาแม่เน่อ โมทนาบุญด้วยเจ้า บุญรักษา เจริญปอน เจ้า สาธุเจ้า แม่หลง แม่หยังก่อ แม่น้อมก่ะ แม่น้อม เสียงเหมือนกั๋น แม่น้อมต้าจ๊าง แม่น้อมต้าจ๊าง เจ้า เดี๋ยวนี้ก็เดินบ่ได้เอ้ย กิ๋นยา กิ๋นยา อาตมาภาพยังกิ๋นยาเลยแม่เฮ้ย เจ้า มันเฒ่าละ ต้นไม้สามขา อันนี้บ่ได้เถิงขนาดนั้น อันนี้กิ๋นยาสักกำก็หายละ เจ้า บุญรักษาเน่อ เอาบุญกำเน่อแม่เน่อ ตี้ทำไว้เน่อ เจ้า เจ้า เจริญปอน แม่น้อมก็เดินบ่ได้ เอ้า ใก้เคียง เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่เจ้า แม่อุ๊ยอินมาอีกแล้ว หนาวก่ออุ๊ยอิน เจ้า วัดทุ่งเรดิโอนะ ชัดเจนเจ้า บุญรักษา เมื่อใดจะไปหาท่านพระครูนะเนาะ เมื่อใดจะมีเวลาไปหาท่านพระครูเดี๋ยว ยินดีต้อนรับเน่อ เจ้า ใค่ไป บ่มีใผไปส่ง ยินดีต้อนรับ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจ้า อ้าว คนน้อย คนน้อย เจริญปอน แม่อุ๊ยอินสะเมิง มาสะเมิงเมื่อไหร่หั้น กี้เบียดตะเวียงหนองล่อง เจริญปอน เจ้า แม่หยัง เด้อ ฟังอยู่ แม่หยัง แม่ไร มันเป๋นชายเป๋นอยู่เจ้า อ๋อ แม่ไรเวียงป่าเป้า ยินดีนะแม่เน่อ เจ้า ฟังอยู่เน่อ โทรหาบ่ตัน ยินดี อ้าว เจริญปอนนะแม่เน่อ ฟังก็ติดเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เอามา ท่านพระครู ไป แม่ ฟัง แม่บอสฟังสิเจ้ามาแล้วเน่อ วันนี้อันอากาศปัจจัยอย่างใดบ่ฮู้ สถานีดับๆ หายๆ ใช่ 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 อันตี้วัดนี่ก็ดับๆ ฮะ แม่บัวพัด มันบ่ค่อยชัดดีวันเนี้ย ยินดีเน่อแม่เน่อ แต่ว่าขึ้นไปวัดพระบาทอุดมเก็บมะกอกมาเกือบสี่ห้าแก่น ใก้ๆ อยู่วัดพระธาตุภูมิเนาะ ยินดีเน่อ เจ้า อาจ๋ารย์เจ้า ก๋ำลังใจ๋เน่อ สู้ๆ เน่อ ท่านพระครูเน่อ เจริญปอน อ้าว แม่บัวพัดหื้อก๋ำลังใจ๋ เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สีทอน เจ้า แม่สีทอนอยู่ตี้แม่ของนี่เน่อ แม่ของ นี่หมาแม่สาวรักมาโตย ประมาณเนี่ย ถ้าได้มาอยู่กั๋น จะมาส่ง อ๋อ ยินดีเน่อ เจ้า แม่ ไหว้สาเจ้า เจริญปอน โอ้ แม่สาวรักจะมา แม่สีทอนจะมาใก้แล้ว เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง อยู่แม่คำมูลเจ้า บ้านแม่ตำเจ้า แม่คำมูล อนุโมทนาเน่อ เจ้า โยมแม่ฟังกู้ต๋นกู้องค์เน่อ ยินดี เจ้า บุญรักษา ฮักษาสุขภาพเน่อ หนาวเน่อ เจ้า เจ้า กราบไหว้สาเน่อ เจ้า เจริญปอน เอ้า คนน้อย เอ้า ปี้น้องข้างต่ำมา เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่สุทัศน์ เจ้า แม่สุทัศน์ โอ้ย วันสังขารนะมัน น่ากะ น่าแก่นะ ลุกไปน่าแก่ ลุกไปติ๊กๆ อันนี้ก็อย่างเดียวกั๋นนั่นนะเนาะ นั่งเมินก็ปวด นั่งลุกยาก เจ้า แม่สีทัศน์ อ้อ เจริญปอน โด มาติ๊กๆ เอ้า บุญรักษา ฮักษาสุขภาพเรื่องหนาวนะเด้อ อันนี้ใผ อันนี้แม่แก้ว สิงห์แก้ว กันพงษ์เด้อ แม่สิงห์แก้ว แม่แก้ว แม่แก้ว สิงห์แก้ว แม่แก้วอยู่ตี้ไหน อยู่บ้านกันพงษ์ อำเภอเมือง จังหวัดลำปาง โอ้ ก็ได้ยินจื้อบ่าเดี่ยวนี้เนี่ย ครับ เอ้ย แม่ก็โทรไปเหมือนกั๋นนะ โอ้ แต่บ่เกยฮู้จักกั๋นเนาะ เจ้า ถ้ามีโอกาสก็ได้เจอกั๋นเน่อ เจ้า จ๋ำว่าวัดหนองเหียงนี่เน่อ เจ้า โทรไปจัดมันเลย ยินดีนะแม่แก้วเน่อ ฮักษาสุขภาพเน่อ เจ้า เจริญปอน เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ เจริญปอน ไหว้สา เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่หลวงบ้านบวก อำเภอลี้ เจ้า แม่หลวงลี้ ลี้ ลี้ ได้ฟังแล้วเนาะ เจ้า บุญรักษา ฟัง คือตัวเจ้า ยินดีเน่อ เจ้า เจ้า แม่อายุ 90 ไป 5 เดือนแล้วนะ 90 ไป 5 เดือน ยินดีเน่อ 100 แน่ 100 100 100 100 เจริญปอนนะแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อ ท่าน ป้อบุญธรรม อนุโมทนาสาธุ ครับผม อนุโมทนาสาธุ ขอบคุณนักๆ ตี้สนับสนุนกู้อย่างเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา อันนี้ป้อบุญธรรม สนับสนุนกู้อย่าง เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพ็ญ คนสู้ชีวิต ต้าจ๊างเด้อ แม่เพ็ญ คนสู้ชีวิต เจ้า อนุโมทนาบุญรักษาเน่อ ต้าจ๊าง ถ้าฟังเนาะ เจ้า ครับ หายๆ ดังๆ เด้อ เออ แต่แม่น แม่น แม่น ยินดีอดฟัง เจริญ เจ้า ท่านพระครูเนอะ เจริญปอน เจริญปอน ดับๆ หายๆ เอ้า เจ้า ท่านพระครูเจ้า แม่หยัง แม่ไข่แก้ว แม่ไข่แก้ว วงศ์คำเจ้า แม่ไข่แก้ว โทรมา จากบ้านบวกเกาะ 5 ตำบลนครเจดีย์ ฟังอยู่เน่อ โทรมือกำลังใจ๋เน่อ อยู่ดีมีสุขแม่เน่อ เจ้า สาธุ สาธุ ขอท่านพระครูฮักษาเนื้อฮักษาตั๋วเน่อ ขอบคุณนะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน สาธุเจ้า เอาสายต่อไปมาติ๊กๆ โอ้ หลายมา เออ ไหว้สาเจ้า ท่านพระครู แม่จรูน ฟังอยู่เน่อเจ้า เจ้า แม่จรูน อนุโมทนานะ เจ้า อนุโมทนาตวยนะคะ ขอบคุณเน่อตี้มาร่วมบุญกฐินเน่อ เจ้า ยังจะไปแอ่วหาเฒ่า ถ้าลูกบ่าวว่าง เจ้า เจิญ เจิญเลยเน่อ มาพักมาผ่อนได้เน่อ เจ้า แม่จรูนก็ผู้สนับสนุนอาตมาภาพแหมคนนึ่งกับป้อ กับลูกบ่าวเปิ้น ครั้งแรกตี้เกย อันนั้นมันพังซะ เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่ไลก็ แม่หยังก็ แม่เรือนเจ้า แม่เรือน ไลกับเรือน อ้าว แม่เรือนลำปาง วังเหนือ อ้าว เจ้า บุญรักษา ให้กำลังใจ๋เน่อ อ้าว บุญรักษาเน่อ อ้าว เจริญปอน เจ้า สายต่อไป เจริญปอน เจ้า เจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อย แม่น้อย บ้านไหลนาน้อยเจ้า แม่น้อยลำปาง สบายดีนะแม่เนาะ เจ้า สบายดี ชัดเจนดี ท่านพระครู ฟังตั้งแต่เจ๊าแล้ว โอ้ บุญรักษาแม่เน่อ เจ้า เจริญปอน เจ้า ไหว้สาเจ้า สาธุ เจริญปอน เจ้า โอ้ สายมาตี้ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ว่าได้แม่น้อยกาดนัด เจ้า แม่น้อยกาดนัด ยายมีทำนาว่าหวังเนาะ อันนี้ใผเกยอู้หรือยัง ก็ใผเกยอู้ก็เดี๋ยวมาอู้ต่อเน่อ เฮาได้หนังสือเล่มนี้นะเจ้า ว่า เป๋นหนังพระราชทานวันตี้ 26 มกราคม 2567 เปิ้นหื้อมีหลักปฏิบัติความพ้นทุกข์นะเจ้า ยายมันมีอยู่สามกรอบ ยายเอากรอบพิเศษตี้สุดนาทีเดียวนะเจ้าเนาะ หลักปฏิบัติเพื่อความพ้นทุกข์ ระลึกพระรัตนตรัย ให้ย้ำๆ ซ้ำๆ ทุกๆ วัน พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งอันประเสริฐของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งอันประเสริฐของข้าพเจ้า ทักอารมณ์ นี่คืออารมณ์ อารมณ์กำลังเกิดขึ้นกับจิต จิตกำลังเกิดขึ้นกับอารมณ์ อารมณ์กำลังปรุงแต่งจิต จิตกำลังถูกอารมณ์ปรุงแต่ง อริยสัจสี่เจ้า อันนี้มันเป๋นหนังสือพระราชทาน ใผมีต่อมันแถม เหลือแถมสองกรอบเน่อ สองกรอบนี่มันยาวหน่อยนะ ติดเจ้า แต่ก็ว่าเนาะ ไหว้สาเจ้า อ้าว เจริญปอน แม่น้อย อ้าว เจริญปอน ยาว กราบไหว้สาบารมีธรรมพระคุณเจ้าพระครูวรธรรมนาถครับ อ้ายหยัง ไอ้เบลครับ ไอ้เบล อยู่ไหนต๋อนนี้ไอ้เบล อยู่ลำปางครับ พระครูสบายดีนะครับผม สบายดี ต๋าม โอ้ ฟังพระครูตั้งแต่ตี 4 เกิ่งมาละ โอ้ วันนี้ก็ได้เนื้อหาสาระเต็มรูปแบบเลย เออ ดีเน่อ ไอ้เบลเน่อ บุญรักษาเน่อ จะได้คือกำลังใจท่านอาจารย์พระครูมีสุขภาพแข็งแรง อายุมั่นยืนยาว 120 นะครับผม สาธุ อายุ วัณโณ สุขัง พลัง ไหว้สาครับ เจริญปอน ไอ้เบลว่าไปแล้ว เอาขอเถอะ เจริญปอน วันนี้หายไปแล้วหั่น เจริญปอน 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 เอาใหม่ๆ อ่ะ เอาเขาโทรเข้ามาใหม่เน่อ ศรัทธาญาติโยมสายมันค้าง 0828857225 ศรัทธาญาติโยม ถ้าบ่โทรอาตมาภาพจะได้ลาแล้วนะ ศรัทธาจะบ่ไหลหนีไปไหนเนาะ ศรัทธาญาติโยมเนาะ ก็เดี๋ยวก็อาจ๋ารย์วรรณชัยก็มารอนะฮะ ศรัทธาญาติโยม อ้าว เจริญปอน นมัสการเจ้า แม่หยัง แม่บุญปานห้วยงูเจ้า โอ้ แม่บุญปาน เจ้า แม่บุญปาน สบายดี หนาวก่อ โอ้ หนาวเจ้า เมืองฝางหนาวเจ้า อ๋อ ห้วยงูไหน ห้วยงูไหน เจ้า โอ้ บ่ได้ปะกั๋นนะ ถ้ามีโอกาสจะไปแอ่วห้วยงูไหน เจ้า เออ บุญรักษาแม่เน่อ เจ้า เอาแม่บุญปาน เจริญปอนนะแม่เน่อ เจ้า เจริญปอน สายต่อไปปี้น้องฝางมา หมอเฮาไปเลย อาตมาลำปางพ่องวะ อ้าว เจริญปอน ว่า ไหว้สาครับ ว่าอุปสมบทอยู่ตี้ไหน ป้อหนานประเสริฐนาแดงนาน้อย โอ้ ปี้น้องน่าน ป้อหนานประเสริฐว่า ครับ ครับ ชัดเจนดีเน่อ ชัดเจนดีเนาะ ครับ โอ้ ครับ ตางปู๊นชัดเจน ตางนี้บ่ชัดเจน เขาว่านะ มันดับๆ ตางนี้นะ ครับ เสียงชัดเจนนะครับ พระครู ขอพระครูฮักษาความดีนะครับเน่อ บุญเป๋นหวัดเป๋นไอจะไปเป๋นนะครับเนาะ บุญรักษาเน่อ ครับ ยินดีเน่อ ครับ เจริญปอน เอ้า เจริญปอน จะหมดเวลาแล้ว เจริญปอนเนี่ย สองสาย เอ้า ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสุกก็ โอ้ แม่บัวลอย นี่ก็ดั้งเดิมเน่อ ฟังอยู่เน่อเจ้า โอ้ นี่ดั้งเดิมแต๊ๆ ตี้เมื่อก่อนเนาะแม่เนาะ บ่ได้เจอกั๋นหลายปี๋แล้วเนี่ย โอ้ย แม่ไปไหนบ่ได้ แม่ได้ไปโทรอย่างเดียว ไหว้เอาอย่างเดียวเจ้า เออ เมินแล้วเนาะ เจ้า แต่ก่อนนี่แม่อายุนะ หื้อตี้ปะ ตี้ห้างต่ำอะนะเนาะ แต่ก่อนน่ะ แม่บ่ได้ไปเจ้า เมินหลายสิบปี๋แล้ว แม่บัวลอย เออ หลายปี๋ละ แม่บัวลอยไซสวรรค์นี่บ่ได้ไปเจ้า ได้อยู่บ้านอย่างเดียว แข้งขาก็อันเป๋นกระดูกอักเสบ แล้วก็เป๋นหยังก็ขาล้มหักแถม ได้ไปไหน อ๋อ เป๋นเป๋นหอบเจ้า บุญรักษาเน่อ เจ้า ไหว้ เจ้า อนุโมทนาทุกสิ่งทุกอย่างเน่อเจ้า เจริญปอน อ้อ เจริญปอน ใส่หน้าปอนแล้วเนาะ เดี๋ยวจะลาแล้วนะ เจริญปอน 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 เฮ้ย จับประดาน บ่ได้ปิดเนี่ย ดับไปคนเดียว เอ้า อนุโมทนากับหลวงพ่อประกิต เจียงดาว ปางโม่ แม่หลวงปัน ต้าโจก ศรัทธาญาติโยม โอ้ ก็ว่าหายไปไหน แม่นิด โป่งหนอง อั้น เอ้า เจริญปอน อยู่ตี้ไหน โอ้ย เวียงป่าเป้าครับ เออ หมู่ 11 ป้อหยัง ป้อสมยศ แสงซอยครับ ป้อสมยศ บ่กล้ำโทรมาหาอาตมาสักเตื้อก้าเนี่ย มาโทรมา มาเปิดฟังทุกวันนะ ก็คือโทรมาหาพระครูเสาแก้วอยู่ อ๋อ อันนี้อาตมาอยู่ดอยหล่อไว้นะ อยู่ดอยหล่อครับผม เกยมาแอ่วก่อ แต่ก่อนก็ได้ไปแอ่ว เดี๋ยวนี้มันแก่แล้วเนาะ 77 แล้วครับ เออ บุญรักษาป้อสมยศเน่อ ครับผม โอ้ แหม คนผู้จายก็ฟัง แม่ญิงก็ฟัง เจริญปอน เอ้า นมัสการเจ้า นี่แม่ดาดาหนองแปกเน่อ โทรตลอด มันบ่ติด มันบ่ตัน เปิ้นบุญวันนี้มีบุญหน่อยเนาะ ดาราหนองแฝก สารภี เออ สารภีเจ้า เกยไปนะ แล้วก็บ่เกยเจอกั๋นเนาะ เออ แน่กะ แม่ใหม่ แล้วก็ฟัง แล้วฟังแต๊ๆ แล้วโทรบ่ตันนะต้านเอ๋ย เออ แม่ยังไม่ได้ เออ ตันละ ตันละเน่อ เจ้า ต้านผู้ฮักษาเนื้อรักษาตั๋วเน่อ แม่บ่เป๋นหยังนะ ปี๋นี้ 80 ปลายแล้วนะ เออ บุญรักษาเน่อ มีลูกศิษย์หมอบอยู่เน่อ เออ ดี ดี ดีเน่อ แม่ใค่สอนเน่อ ใค่นอนนะ ออกก๋ำลังก๋ายยืดแข้งยืดขาเน่อ แน่นอนกะ เออ ยินดีเน่อ เออ แม่สอนเปิ้น แม่ก็ใค่สอนต้านเนาะ โอ้ย ดีดูเน่อ หา เฒ่า เจ็บเปิ้นเจ็บนี่อะ 60 ปลาย ปุทโธธัมโมสังโฆแม่ แต่ว่าอันหกอย่างน่ะดีแล้ว อั้น บ่โกรธ บ่โลภ บ่โกรธ บ่หลง บ่หยัง อีแม่มีหยังเน่อในหัวใจ๋นี่ ดีแล้วเน่อ แม่ อันฟังเขา ฟังต้านเขาก็ม่วน แต่ 30 วัดนี่ตึงบ่แล้วเน่อ ไหว้ตึงวันเน่อ สาธุ สาธุ พระปัญญาบารมี 30 วัดนี่นะ เฮียนต้านนะ เออ ยินดีเน่อ เจ้า บุญรักษา ดีนะ แล้วก็หันมาเก็บบ้านเก็บนี่แม่อินดูเนาะ เออ บุญรักษาแม่เน่อ เอาละ เวลาจะหมดแล้วแม่เน่อ เจ้า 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 เจริญ ขอบคุณแม่มีเน่อ วันนี้ขอบพระคุณเป๋นอย่างสูง เจ้า ยินดีเน่อ เจ้า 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 อ้าว หมดเวลา ศรัทธาญาติโยมปิดปอดีเน่อ ปิดสาย ปิดสายแล้ว ก็อนุโมทนาหลวงพ่อประกิต แม่หลวงปันต้าโจก โอ้ เพิ่งโทรมา แม่นิด ปงหนอง แม่น้อมต้าจ๊าง แม่อุ๊ยอินสะเมิง แม่ไลเวียงป่าเป้า แม่บัวพัดบุญหลั่นเมืองฝาง แม่ศรีธรชัยปราการ แม่ขมูลเวียงป่าเป้า แม่สุทัศน์ดีมูล แม่วาง แม่แก้ว แล้วก็แม่เพ็ญต้าจ๊าง ศรัทธาญาติโยม แม่หลวงลี้ ป้อบุญธรรมปงหนอง แม่เพ็ญต้าจ๊าง แม่น้อมอย่างนี้ และแม่ไข่แก้วละปูน แม่จรูนเจียงใหม่ แม่เฮือนลำปาง แม่น้อยลำปาง เนี่ย แม่น้อยกัดนัดละปูน ไอ้เบลลำปาง แม่บุญปันฝางห้วยงูใน น่าน ป้อประกิต แม่บัวลอยเจียงฮาย ป้อสมยศเวียงป่าเป้า แม่ดาราสะละปี ศรัทธาญาติโยม อนุโมทนาโยมน้ำเพชร แม่สุขแก้ว ศรีสอนอนุสรณ์ เนี่ย ท่านพระทุน ท่านทุนสุภโร อนุโมทนา เอาละ ศรัทธาญาติโยม วันนี้อาตมาภาพอยู่กับอี่ป้ออี่แม่ก็ใจ๊เวลา 1 ชั่วโมงเกิ่ง เกือบ 2 ชั่วโมง ก็ได้นำสาระตี้อาตมาภาพได้ฮ่ำได้เฮียนได้ประสบมา อู้จ๋าหื้ออี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟัง ใผนำไปใจ๊ก็หื้อเป๋นประโยชนะกับคนนั้น หื้อคนนั้นมีแต่ความสุขและความเจริญ ตี้อาตมาภาพได้อู้ได้จ๋าเบื้องต้นมาแล้วเน่อ ศรัทธาญาติโยมเนาะ ตี้อาตมาภาพว่าอยากมีความสุขต้องมีหกประก๋าน นึ่ง จิตใจ๋ดีคนนั้น สอง คนนั้นมีความกึ๊ดดี สาม คนนั้นอู้ดี สี่ คนนั้นทำดี ห้า คนนั้นมีอารมณ์ดี หก คนนั้นต้องคบคนดี เป๋นสี่แก่ตั๋ว ศรัทธาญาติโยม วันนี้อาตมาภาพได้มาอยู่กับอี่ป้ออี่แม่ ทุกท่านทุกคนโตย ก็ขอหื้ออี่ป้ออี่แม่ของอาตมาภาพต้านผู้ฟังนี้ หื้อมีแต่ความสุขความเจริญ จะได้เจ็บ จะได้ป่วย จะได้ไข้ เจ็บตี้ไหนหื้อมันปันหาย บ่มีอะหยังกิ๋นก็หื้อมันมีกิ๋นมีใจ๊ ก๋านลูกหลานดูแลเน่อ ศรัทธาญาติโยมก็ตั้งหน้าตั้งต๋า ตั้งอยู่ในตานศีลภาวนาต่อไป สิบนิ้วอาตมาภาพขอบคุณศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ได้ฮับความเมตต๋าจากต้านผู้ฟัง โทรแล้วศรัทธาญาติโยมนำไปใจ๊เน่อ นำไปใจ๊ มีก๋านมีงานก็มาฮ่วมกับอาตมาภาพ เฮาถือว่าเฮาเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องตี้อยู่ตวยกั๋นมา ถ้าเฮาบ่ฮู้จักกั๋นแล้ว เฮาบ่มีบุญจัดก่อน คงจะบ่ได้อู้ได้จ๋ากั๋น อันนี้เป๋นบุญของหมู่เฮาต้านตังหลายเน่อ ก็อนุโมทนาขอบคุณแหมกำ โยมเจ๊มวยเน่อ สองครั้งสองคราว โยมสมพรรัตนัง แม่จันเพ็ญเขา ปี้น้องเมืองฝาง แม่จงดีเขา ตี้หื้อก๋านสนับสนุนอาตมาภาพมาโดยตลอด วันนี้อาตมาภาพจะไปถามพญาสิงห์ตี้จะขยายประตู๋วัดข้างหลัง ศรัทธาญาติโยม ได้เรื่องได้ราวแล้ว ก็มาอู้มาจ๋าหื้ออี่ป้ออี่แม่ฟัง ปากั๋นสร้างบุญสร้างกุศล หื้อมันติดเนื้อติดตั๋วเฮาต่อไป ขอหื้อทุกท่านทุกคนนั้นจุ่งมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป กึ๊ดและปรารถนาสิ่งใดก็ขอหื้อสมมโนใฝ่อ้างกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ได้ตรัสเตสนาเป๋นภาษาบาลีว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง